บ่ฮ้อนเกินไป แล้วก็บ่หนาวเกินไป ก็คือหื้อธรรมอากาศน่ะ เย็นสบายในต๋อนเจ๊า ญาติโยมตื่นขึ้นมาเจ๊าๆ ได้ยินเสียงนกเสียงก๋าไก่ขัน มันเป๋นธรรมชาติของคนเฮา ได้อยู่กับธรรมะ อยู่กับธรรมชาติ ดังตี้สำนักปฏิบัติธรรม วัดพระบาทอุดม ณ บ่อสาวา ญาติโยม นกเขาเน่อ ตื่นตั้งแต่เจ๊า มันมาเกาะใก้กับลานตี้เฮาจะเอาข้าวไปอ่อย ข้าวสาร ข้าวสารไปอ่อย ปออ่อยข้าวสักกำประมาณสัก 7 โมงเนี่ย ญาติโยม มันก็จะพลูบินลงมา ลายดินลายทรายประมาณ 50-60 ตั๋ว มันบ่ไปไหนเนาะ มันอยู่ใก้ๆ เนี่ย มันว่ามันปลอดภัย แล้วพร้อมกั๋นนั้นก็มีนกเอี้ยง นกเอี้ยงก็ซอนมา นกเอี้ยงดำ นกเอี้ยงนี่มักจะชอบกิ๋นข้าวสุก ข้าวสุกคือข้าวเย็นเก่า จากนกเอี้ยงก็เป๋นนกจอกน้อย จากนกจอกน้อยก็มีจ่อนสองสามตั๋ว ก็มากิ๋นรวมกั๋น แล้วก็มีนกกำปูด นกกำปูดนี่มันก็เซาะกิ๋นของมันคนเดียว อูด อูด อูดเนี่ย ต๋ามใก้ๆ หิมๆ นกกำปูดนี่มันจั่งไปเซาะลักกิ๋นไข่เปิ้น ไข่นกเขาพ่อง ไข่นกเอี้ยงพ่อง เป๋นหัวขโมยตี้ดี นกกำปูดเนี่ย ก็มีสักสองสามตั๋ว พร้อมกั๋นนั้นก็มีนกกาเหว่า นกกาเหว่าก็ฮ้องตังเมื่อเจ๊าเมื่อแลง สิ่งตังหลายตังปวง สรรพสัตว์ตังหลายเนี่ย ญาติโยม มันอยู่ร่วมโลกเฮา เป๋นธรรมชาติ เป๋นก๋านอยู่ทำหื้อธรรมชาติเนี่ย มีความอบอุ่น แล้วก็มีความม่วน ความเย็นอกเย็นใจ๋ นี่วัดวาอาราม เป๋นตี้อยู่ตี้อาศัยของสรรพสัตว์ตังหลาย ญาติโยม โดยเฉพาะอย่างยิ่ง วัดตี้มันเป๋นป่าเป๋นเขา ลำเนาไพรอยู่ตี้ลึกๆ เดิ็กๆ เนี่ย มันจะมีสรรพสัตว์ ทั้งเก้ง ทั้งกวาง ทั้งงู งูปิ๊ด งูเห่า งูหลาม งูเหลิมเนี่ยมี ญาติโยม แต่มันเปิ้นบ่ได้ไปทำร้ายมัน เพราะว่าสรรพสัตว์ตังหลายน่ะ เป๋นเปื้อนเกิด เปื้อนแก่ เปื้อนเจ็บ เปื้อนต๋ายเดียวกั๋น เปิ้นจึงบัญญัติศีลห้าไว้ หื้อเฮาอยู่ร่วมกั๋นกับสรรพสัตว์ว่า ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ คือเฮาและต้านตังหลาย คือเว้นจากก๋านฆ่าสัตว์ตัดชีวิต เบียดเบียนซึ่งกั๋นและกั๋น บ่ว่าสัตว์เล็กสัตว์น้อย สัตว์ตี้มีชีวิตหน่ออินทรีย์ รวมมาเถิงสัตว์ประเสริฐคือคนเฮาเป๋นสัตว์ใหญ่ เปิ้นว่าคนเนี่ยฉลาดกว่าสัตว์ตังหลาย รอบรู้ในทุกสิ่งทุกอย่าง และไปนิพพานได้ คือความสงบเย็นได้ก็มนุษย์คนเฮาเนี่ย แต่สัตว์เดรัจฉานตังหลายมันแค่ไปเถิงสวรรค์ ไปเถิงสวรรค์ ไปเถิงตี้สุขสงบเย็นได้เช่นเดียวกั๋น แต่บ่เถิงนิพพานน่ะ ญาติโยมนะ และก็อยู่ร่วมกั๋น เปิ้นก็บัญญัติศีลข้อสองแหม ญาติโยม ศีลข้อสองเนี่ย บ่หื้อลักเล็กขโมยน้อย หยิบฉวยของกั๋นและกั๋น อยู่กั๋นอย่างไว้เนื้อเจื้อใจ๋ ญาติโยมนะ ไว้เนื้อเจื้อใจ๋ นี่ก็คือของใผของมัน มีกรรมสิทธิ์นะ บ่หื้อโลภ บ่หื้ออำ บ่หื้อเบือด บ่หื้อบัง จะหื้อสังคมเฮาอยู่โดยความเป๋นปกติสุข อันนี้ศีลข้อตี้สาม บัญญัติไว้ อทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ พึงเว้นถือเอาสิ่งของตี้เจ้าของบ่ได้หื้อ โดยอาก๋านขโมยหยิบฉวยของบุคคลอื่น สังคมบ้านสังคมเมือง สังคมทั่วไปเดือดร้อนเถิงประเทศชาติบ้านเมืองก็เพราะว่า โลภอำเบียดบัง คดโกง ซึ่งกั๋นและกั๋นเนี่ย วิ่งราว วิ่งราว ฉ้อฉล เอาของอื่นมาเป๋นของตนเนี่ย พระพุทธเจ้าก็ว่าสังคมสุข สังคมโลกจะอยู่ได้ความเป๋นปกติสุข ก็จะไปเบียดเบียน ลักเล็กขโมยน้อย โลภอำของคนอื่น นี่ศีลข้อตี้สอง ข้อตี้สาม เปิ้นบัญญัติศีลไว้ข้อตี้สามนั้นก็คือ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ พึงเว้นจากก๋านตี้บ่ละเมิดของรักของชอบใจ๋ของคนอื่นเขา เป๋นผู้อยู่เป๋นครอบเป๋นครัว บ่หื้อนอกอกนอกใจ๋ตี้รักสามีเมียแปงของตนเองเนี่ย อันนี้ก็เป๋นบ่อเกิดแห่งความเดือดร้อนญาติโยม นี่เฮาได้ฟังข่าว ได้ดูโทรทัศน์ ได้อ่านหนังสือพิมพ์ ฟังข่าววิทยุ โอ้ ฆ่าฟันบั่นแตงกั๋น บุกหูตี๋ต๋ากั๋น ระหวาดระแวงซึ่งกั๋นและกั๋นเนี่ย ญาติโยม เนี่ย มนุษย์คนเฮานี่เกิดมามันยาก มันลำบาก กว่าจะเป๋นคนเป๋นมนุษย์เนี่ย ญาติโยม เฮาก็เอาจิตใจ๋ไปเป๋นสัตว์เหียนะ จิตใจ๋ไปเป๋นสัตว์เดรัจฉาน ทะเลาะวิวาท ข่มเหงคะเนงร้ายกั๋น อย่างเฮาทราบข่าวว่ามีตำรวจ ตชด. ไปทำงานภาคใต้ ตี้จังหวัดนครปฐม ปิ๊กมาเนี่ย ญาติโยม เอาปืนมายิงเมียของตนเอง แฟนของตนเอง ซึ่งเป๋นครูนะ อายุยังหนุ่มยังน้อย หวาดระแวงหาว่ามีจู๊ มีคบชายอื่นเนี่ย หวาดระแวง เอาปืนมายิง แล้วก็มายิงตั๋วเก่า ยิงตั๋วเก่าต๋าย มันเสียทุกสิ่งทุกอย่าง หมดสภาพของความเป๋นมนุษย์ เป๋นคนตี้เป๋นบุคคลตี้ฉลาด บ่นึกเถิงป้อแม่ของตนเองตี้ได้ชุบ ได้เลี้ยง ได้ส่ง ได้ฮ่ำ ได้เฮียน ได้ศึกษา เรียกว่ากำกึ๊ด กีดก๊อมญาติโยม อันเนี้ยคือขาดหลักธรรม ขาดหลักธรรม ขาดตี้ปรึกษาหลักธรรมะ ตัดปัญหาแบบสั้นๆ บ่กึ๊ดยาว บ่กึ๊ดยาว บ่มีขันติความอดทน ทำอะหยังไปก็ทำด้วย ตัดสินใจ๋ด้วยตนเองเนี่ย ญาติโยมนะ เฮาเป๋นจาวพุทธ นับถือพระพุทธศาสนา สิ่งใดตี้จะเกิดขึ้นนั้น มันมีเหตุ มีปัจจัย มีปม มีดัน มีเงื่อน มีงำ พระพุทธเจ้าสอนหื้อเฮาแก้ไขตี้ต้นเหตุ บ่ใจ้แก้ไขตี้ป๋ายเหตุนะ ต้นเหตุก็คือสมุทัย เป๋นเหตุหื้อทุกข์เกิด ทุกข์คือตั๋วปัญหานี่ ญาติโยม คือแก้ไขตี้ต้นเหตุว่ามันเกิดมาจากอะหยัง ถ้าอู้จ๋าบ่เข้ากั๋นก็ตกลงปลงใจ๋ อย่าไปทะเลาะเบาะแว้ง อย่าไปมีอหังการมะมังการทิฏฐิเข้าตนเองว่า เอาตนเองว่า อะหยังก็เอาตนเองว่านี่ ญาติโยม นี่สำคัญ คือบ่ได้มองโลกในแง่ดี ถ้ามองโลกในแง่ดี เฮาก็จะมีความสุขอยู่โลกนี้ได้อย่างสบาย อันนี้ครอบครัวเน่อ มันเป๋นตุ๊กข์เป๋นร้อน มีปัญหาตึงวันนี้ เพราะเฮากิเลส มีโลภ มีโกรธ มีหลงนักล้ำไป บ่เข้าวัดเข้าวา บ่นำพาชีวิต คือได้ไปประพฤติปฏิบัติ บ่ได้เอาคนอื่น มองตี้มันตุ๊กข์มันยากกว่า ลำบากกว่าเฮานี่แหมนัก ญาติโยมเน่อ แหมนัก เพราะฉะนั้นก็ เฮาก็ต้อง อยู่ด้วยเมตตาธรรม อยู่ด้วยความรัก อยู่ด้วยความผูกพัน นี่เป๋นสิ่งสำคัญ นี่ศีลข้อตี้สาม ละเมิดของรักของชอบใจ๋ กึ๊ดผิดอกผิดใจ๋ กึ๊ดออกไปจากผัวรักเมียแปงของตนเองเนี่ย มันผิดศีลข้อสาม ข้อตี้สี่ ศีลธรรม ตี้เฮาศีลห้าเนี่ยก็คือรักษาสบปาก บ่เป๋นคนพูดเท็จ บ่เป๋นคนพูดส่อเสียด บ่เป๋นคนพูดกำหยาบ บ่เป๋นคนตี้พูดเพ้อเจ้อเหลวไหลไร้สาระ พระพุทธเจ้าบัญญัติศีลข้อตี้สี่เนี่ย เปื้อหื้อสร้างความมั่นคง สัจจะ มีความสัตย์ซื่อต่อกั๋น คนเฮาถ้าบ่สัตย์ซื่อต่อกั๋น มีจิตใจ๋บิดพลิ้ว ลับก้านบังใบ ตังหน้าก็ว่าอย่าง ตังหลังก็ว่าอย่างนี่ ฮู้ บ่ได้ความ ญาติโยมนะ อันนี้ก็คือจะต้องรักษาสบปากของตนเอง อย่าไปพูดตี้มันเป๋นความจริง หาสาระประโยชน์บ่ได้ พระองค์จึงบัญญัติศีลข้อตี้สี่ไว้ว่า มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ พึงเว้นจากก๋านพูดเท็จ พูดตี้บ่เป๋นความจริง ญาติโยม ถ้าเฮาได้ไปปะไปสลนกับคนอู้ตี้บ่เป๋นความจริง หื้ออยู่ห่างๆ เพราะคนนั้นบ่ดีละ ส่อเสียดบ่ดี ส่อเสียดคนอื่น เป๋นคนตี้บ่ดี โบราณเปิ้นก็บอกว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลานี่หื้อไก๋ อย่าไปคลุกคลี ญาติโยม อย่าไปอู้สนทนาเอาสนุกสนาน บางคนมันอู้ไปสนุกสนาน บ่นึกเถิงสภาพตี้เกิดความเสียหายแก่บุคคลอื่น แก่ครอบครัว แก่สังคม แก่วัดวาอาราม อู้ไปด้วยความสนุกสนานเนี่ย เป๋นก๋านพูดเท็จ บางทีปั้นน้ำเป๋นตั๋ว สิ่งตี้มีบ่ฮู้ บ่มีก็บ่ฮู้เนี่ย ญาติโยม เออนอปอกำไปโตยเปิ้นนี่ก็ เฮาเป๋นคนฉลาด เป๋นคนฮู้ เอาหลักธรรมไปประพฤติปฏิบัติ เนี่ย พระพุทธเจ้าหื้อเว้นจากก๋านพูดเท็จ มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ นี่เป๋นข้อตี้สี่ เปื้อหื้อสงบสุขสังคมในโลกอยู่ได้ปัจจุบัน ศีลข้อตี้ห้า สุราเมรยะมัชฌะปมาทัฏฐา เวระมณี สิกขาปะทัง สมาธิยามิ ศีลข้อตี้ห้าเนี่ย พึงเว้นจากก๋านเสพสุรายาเมา อันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท ยุกยา ยาบง ยาบ้า ยาอี ยาเค เยอะ รวมอยู่นี่หมดอะ ญาติโยม รวมอยู่ตี้ข้อห้า พึงเว้นจากก๋านเสพของมึนเมาหื้อโต้ษหื้อต๋า ญาติโยมได้ฟังข่าวแล้ว โอ้ สลดจิตใจ๋ในปัจจุบัน ไปตางไหนเนี่ยก็มีด่าน มีด่านเกิด เฮาไปตางเจียงใหม่นี่ก็สองด่าน ด่านตี้ชัยปราการนี่ก็ด่านบ้านอ่าย แล้วก็ไปเถิงเจียงดาวก็ด่านแก่งปันเต๊า ญาติโยม เตี้ยรถจะฟั่งไปเนี่ย ทำเวลา โห รถเปิ้นเกิด เกิดเรื่องหยังก็ถามว่า เกิดหายาเสพติด ว่า เออ ก็แสดงว่าคนก๊าคนขาย ทำลายชาติเยาวชนของเฮานี่ยังมีอยู่ ญาติโยมเน่อ แต่ว่าอาตมาก็ได้เกยไป ได้เกยไปหลายประเทศ ญาติโยม ไปประเทศตี้มันเจริญอย่างประเทศอเมริกา ประเทศญี่ปุ่น ประเทศตี้เปิ้นเจริญน่ะ ญาติโยม อย่างประเทศจีนเนี่ย เปิ้นปัจจุบันเนี่ย ด่านตรวจคน ด่านต่างๆ ตี้รถสัญจรไปมาเนี่ย เปิ้นบ่มีละ เปิ้นใจ๊กฎหมายอย่างเคร่งครัด ญาติโยมนะ กฎหมาย ถ้าใผก๊า ใผขาย ใผเสพ เปิ้นจับ เปิ้นยับนี่ กฎหมายเคร่งครัด ยึดทรัพย์ ยึดหยังหมดนะ บางทีก็ประหารชีวิต เพราะทำลายชาติบ้านเมือง เนี่ย ญาติโยม ทำลายชาติบ้านเมือง เนี่ย เฮาไปต๋ามถนนหนตางต่างๆ นี่ โอ้ ถนนสะอาดสะอ้าน อย่างประเทศจีนนี่ก็เกยไปหลายครั้ง ก่อนๆ มาเปิ้นบ่พัฒนา บ่าเดี่ยวนี้เปิ้นพัฒนาหมด ถนนหนตางดี แต่ว่าจะเข้าเมืองเปิ้นน่ะ ญาติโยม บ่มีด่าน เปิ้นใจ๊ระบบก๋านถ่ายภาพ ก๋านถ่ายภาพรถจะเข้าจะออกเนี่ย เปิ้นถ่ายภาพปั๊บเป๊บ ปั๊บเป๊บ ปั๊บเป๊บ เช็คเอกซเรย์ไป เช็คเอกซเรย์ไปในตั๋ว บ่ใจ๊คนนะ ก็ทำหื้อประเทศชาติบ้านเมืองของเปิ้นเนี่ย ไปไหนคล่องแคล่วว่องไว บ่ต้องมีกรวย บ่ต้องมีด่าน บ่ต้องมีคนเปลือง ตี้มาอยู่ต๋ามถนนหนตาง เฮาสังเกตว่าตำรวจทหารเนี่ยอยู่เกิดถนนหนตาง ก็แสดงว่าประเทศเฮาเนี่ยยังบ่เจริญเตื้อ ญาติโยมนะ ประเทศญี่ปุ่นเนี่ย โอ้ ประเทศเปิ้นสะอาดสะอ้าน เซาะหาตำรวจทหารนี่บ่มี แต่เปิ้นใจ๊ระบบคอมพิวเตอร์ คอมพิวเตอร์ดูถนนหนตาง และระบบแจ้งภัย แจ้งภัย ถ้าแจ้งภัยโทรศัพท์ไป 191 กา 199 กา อย่า 3 นาที 5 นาทีเนี่ยเปิ้นจะมาเถิงแล้ว เออ คือระบบอย่างอี้ ประเทศอเมริกาก็เหมือนกั๋น เปิ้นเจริญนะ ญาติโยมนะ ถ้ามีเหตุเพศภัยอันใดเกิดขึ้นเนี่ย เปิ้นเตรียมสแตนด์บายไว้ตลอดเวลา ต๋ามหนตางเนี่ย ก็มีสลามบก หรือว่าตำรวจทางบก ตำรวจตี้ดูแลถนนหนตาง ต๋ามไฮเวย์ ต๋ามต่างๆ ขี่รถฟั่งฟ้าวนี่บ่ได้ เปิ้นจ๋ำกัดขีดในโซนของโรงเรียนเนี่ย โซนของโรงเรียน โซนของชุมชนแออัดเนี่ย เปิ้นจะขี่รถแบบ คืออยู่ในลิมิต อยู่ในความ เรียกว่า 40 50 กา ถ้าออกไฮเวย์ ออกถนนหลวงนี่ ขี่จ๊าก็บ่ได้ละ ญาติโยม เปิ้นบังคับหื้อขี่ต๋ามลิมิตเปิ้น 80 90 นะ อันนี้ได้ไปหัน ได้ไปฮู้ ได้ไปทราบ หันบ้านเปิ้น ประเทศชาติบ้านเมืองเปิ้นก้านกุ่งรุ่งเรืองเจริญ บ่มีด่านตี้จะตรวจค้นเรื่องของยาเสพติด เรื่องของมึนเมา อู้เถิงเหล้ากั๋น มันญาติโยมนะ เหล้าสุราเนี่ย เปิ้นบ่ไปเสียเวลากับสิ่งเหล่านั้น คือบ่ไปนั่งกั๋นห้อมล้อมตั้งแต่เจ๊าเถิงค่ำเถิงเย็น บ้านเฮานี่อะหยังก็ฉลอง ฉลอง ฉลองนะ มีงานศพงานซาก คนตี้จะก๋างเต็นท์ก๋างหยังทำความสะอาด ก๋างเต็นท์ก๋างหยังเอาละ เออ เริ่มละ เริ่มละ แล้วช่วงงานศพแหม กิ๋นกั๋นตลอดเวลา ในโรงครัว ในห้องอาหารตี้จัดทำเลี้ยงแขกก็มีแต่เหล้าแต่สุรา บางศพบางงานนี่ โอ้ เสี้ยงเงินเป๋นหมื่น ญาติโยม หลายหมื่น ขวดก๋องทะลึบ ขวดเหล้า ขวดเบียร์ ขวดสะปะ เออ ก็เฮาเสียไปโดยบ่ใจ้เหตุ อันนี้อยากจะหื้อเฮาและต้านตังหลาย ได้กึ๊ดพิจารณาเถิงศีลห้าข้อตี้ห้าเนี่ย เปิงเว้นจากเสพสุรายาเมาอันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท โต้ษของก๋านเสพสุราเนี่ยมันมีหกประก๋าน ดังเปิ้นผูกเป๋นกำกลอนสอนใจ๋ไว้ว่า อันสุราเมรัยใครเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง ทรัพย์สินของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ คนตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก ปัญญาเขาหดหมดสิ้นเอ่ย เนี่ย มีโต้ษเถิงหกประก๋าน ญาติโยม โรคภัยไข้เจ็บ โรคตี้เกิดขึ้นจากพิษสุรานี่ โอ้ นึ่ง โรคทอนซิลอักเสบ กิ๋นเข้า กิ๋นเข้า มันไปเผาลูกญาติ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล เพื่อประเทศชาติไทยทวีมีชัยชโย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ หันธะ มะยัง พุทธัสสะ ภะคะวะโต ปุพพาคณะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัทธา เทวะ มนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสา ยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงในมุ้งในสุด มาเถิงเต๋าไฟ โฮงครัว มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงทุกตี้ทุกตาง ตี้ผู้ฟังตังหลายเปิดวิทยุฮับฟัง มาแล้วประกาศธรรม ขอขอบคุณวัดวาอารามต่างๆ ตี้ถ่ายทอดเสียงต๋ามสาย เสียงดังฟังชัด หื้อป้อออกแม่ออก ศรัทธานาบุญตังหลายฟัง ขอบคุณสถานีวิทยุต่างๆ เจ้น วัดฝายหิน และสถานีต่างๆ ตี้ถ่ายทอดวิทยุกระจายเสียงเวลานี้ เปื้อหื้อบ้านเหนือบ้านใต้ ตะวันตกวันออก ได้ฮับเอาน้ำธรรมกำสอน ยินดีกับต้านตังหลายตี้ไฟเขียวหื้อ เปิดโอกาสหื้อญาติโยมได้ฟังของตี้ยังบ่เกยฟัง หื้อได้ฟัง ตี้บ่ฮู้ หื้อได้ฮู้ จิตของผู้ฟังย่อมผ่องใส เหมือนกับอานิสงส์ก๋านฟังธรรมนั่นเอง นึ่ง ผู้ฟังย่อมได้ฟังสิ่งตี้ยังไม่เกยฟัง สอง สิ่งใดตี้ฟังแล้วไม่เข้าใจ๋ชัด ย่อมเข้าใจ๋สิ่งนั้นชัด สาม บรรเทาความสงสัยเสียได้ สี่ ทำความเห็นให้ถูกต้องได้ ห้า จิตของผู้ฟังย่อมผ่องใส อันนี้เป๋นอานิสงส์ของก๋านฟังธรรม ธรรมะบ่เกยเป๋นพิษเป๋นภัยกับใผ แม้แต่จะนำความเจริญเข้ามาสู่ครอบสู่ครัว สู่หอสู่เฮือน สู่หมู่บ้าน สู่ต๋ำบล สู่อำเภอ สู่จังหวัด สู่ประเทศชาติบ้านเมือง บ้านใดถ้าบ่มีศีล บ่มีธรรม บ้านนั้นอันตรธาน ดังตี้พระหลวงพ่อพุทธทาสกล่าวว่า ถ้าธรรมะไม่มา โลกาจะวินาศ ลองสังเกตผ่อบ้านเปิ้นเมืองเปิ้น มีแต่รบราฆ่าฟันกั๋น กูฮบมึง มึงฮบกู คนตี้บ่ฮู้เรื่องฮู้ราวหยัง ก็ต๋ายไปตวยเปิ้น เป๋นก๋านฆ่าคนตี้บริสุทธิ์ เพราะธรรมะไม่มา บ้านเฮาเมืองเฮาสงบเรียบร้อยดี เพราะธรรมะมา โลกาจึงไม่วินาศ น้ำท่วมก็หื้อมันท่วมตี้น้ำ ตี้หอ ตี้เฮือน ตี้บ้าน ตี้จองเหีย อย่างเดียวก็ผ่อแล้ว อย่าไปหื้อท่วมจิตท่วมใจ๋ ต้องเอาธรรมะมาใจ๊ว่ามันเป๋นของธรรมชาติ ประเทศใดเปิ้นก็ท่วมเหมือนกั๋น ไฟไหม้ก็หื้อเป๋นของธรรมชาติ มันไหม้กั๋นเอง อย่าไปหื้อมันไหม้ใจ๋ตั๋วเก่า ลูกเสียเมียต๋าย ลูกหายผัวต๋าย ก็หื้อก้าลูกต๋ายผัวต๋ายเมียต๋ายปอแล้ว เฮาอย่าไปต๋ายตวย ถ้าเฮาต๋ายตวยแถมก็จื้อว่ายังบ่ได้เอาธรรมะมาใจ๊เตื้อ ของเสียของหายถูกขโมยลักโจ๋รเอาไป ป่อยหื้อมันหายก้าทรัพย์สมบัติก็ปอแล้ว ไปแจ้งหื้อตำรวจเหีย เผื่อวันดีคืนดีอาจจะได้เข้าของคืนมากับผู้ร้ายตวย แต่ใจ๋เฮาจะไปหายตวย ถ้าใจ๋เฮาหาย เสียสองอย่างสามอย่าง หื้อธรรมะมา โลกาจะบ่วินาศ อันนี้เป๋นศาสนธรรมกำสอนในตางพระพุทธศาสนา พระพุทธเจ้าทำหื้อเป๋นตั๋วอย่าง ก่อนตี้จะเสด็จดับขันธ์ปรินิพพาน พระองค์ทรงปลงพระชนมายุสังขาร คือหมายความว่าป่อยสังขาร ป่อยร่างก๋าย มันจะเป๋นเจื้อใดก็ป่อยมันเป๋น แต่จิตใจ๋พระองค์บ่เป๋นตวยร่างก๋าย นี่เรียกว่าปลงพระชนมายุสังขาร อนิจจัง ทุกขัง อนัตตา อนิจจตา ความเป๋นของไม่เที่ยง ทุกขัง ย่อมเป๋นทุกข์ อนัตตา เป๋นของไม่ใช่ตั๋วไม่ใช่ตน ถ้าเฮาบ่ปลงสังขาร ใจ๋จะบ่ต้อม ใจ๋จะติดร่างก๋ายตลอดเวลา แล้วปาใจ๋หื้อเฮาเนี่ยขุ่นมัวไป อาจจะเสีย อาจจะต๋ายไปตวยสังขารก็ได้ พระองค์จึงทำเป๋นตั๋วอย่าง หื้อชาวพุทธตังหลายได้ฮับทราบ ปลงมันเหีย อย่าไปยึดมั่นถือมั่นมัน บางคนจะฉีดยาก็กั๋วเจ็บ เพราะว่าใจ๋เฮาเจ็บตวย เฮาจึงกั๋ว ถ้าเฮาบ่กั๋ว หื้อหมอเอาเต็มตี้ เพราะว่าร่างก๋ายบ่ใจ้ของเฮาแต๊ อันตี้เป๋นของเฮาแต๊นั้นก็คือจิตใจ๋ เป๋นของเฮาแต๊ เฮาเอาจิตใจ๋มาฝากร่างก๋ายบ่ดาย บางคนก็โจคดีงาม เอาไปเป๋นนางงาม เอาเป๋นพระเอก เหมือนกับเฮาอยู่หออยู่เฮือนอย่างเดียวกั๋น ถ้าเฮาไปทำงานเสีย หอเฮือนก็จะอยู่อย่างเก่าอย่างเดิมมัน เมื่อค่ำมาก็กลับเข้ามาสู่ตี้เก่า ถ้าเฮายังห่วงหอห่วงเฮือนอยู่ เฮาจะทำงานบ่เป๋น ห่วงอยู่ตลอดเวลา เพราะใจ๋เฮาห่วงหอห่วงเฮือน ทำอะหยังก็บ่ได้แล้ว นั้นพระองค์จึงปลงสังขาร ปลงเฮือนหลังนี้ ตี้เกยอยู่เกยนอนมาเหียกำ แล้วก็ปิ๊กเข้าไป ปลงพระชนมายุสังขาร ปลงไว้เหีย อันนี้เป๋นสัจธรรม ตี้เปิ้นยังรบราฆ่าฟันกั๋นอยู่ ต๋ายเป๋นระเนระนาด ซึ่งมันหมดสมัยเหียแล้ว สงครามบ่าเดี่ยว บ่ใจ้ฮบกั๋นฆ่ากั๋นเหมือนสงครามสมัยโบราณ สงครามบ่าเดี่ยวต้องแข่งขันด้วยเศรษฐกิจ ทำอะหยังขึ้นมาเปื้อเอามาก๊ามาขาย ประเทศต่างๆ ส่งสินค้าไปหื้อประเทศต่างๆ อย่างคนเฮาเนี่ย คนไทยเฮาเนี่ย ชอบของตี้เป๋นวิทยาศาสตร์ วัสดุต่างๆ ตี้ทุ่นก๋ำลัง เครื่องล้างถ้วยล้างจานก็มี มันทุ่นก๋ำลัง เครื่องไถนา เครื่องสีข้าว เครื่องยนต์ เป๋นพาหนะ นำเฮาไปเถิงจุดหมายป๋ายตาง อันนี้ก็เรียกว่าเครื่องวิทยาศาสตร์ ทำหื้อคนเฮานี้ได้ทุ่นก๋ำลังลงไป ของเฮามีสินก๊าสินขายเอาไปขายหื้อเปิ้น หมู่นี้เป๋นต้น ต้องแข่งกั๋นด้วยเศรษฐกิจ แข่งด้วยความดี อันฆ่ากั๋นไปฆ่ากั๋นมานั้นมันบ่สันติภาพ เพราะคนเฮานี้ยังเคียดแค้นหื้อกั๋นอยู่ อยู่อย่างเสงี่ยมเจียมต๋น อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น ตุ๊ลุงได้นำเอาจริยธรรมและธรรมะมาเสนอทุกวันทุกวัน ตั้งแต่ 6 โมงเถิง 7 โมง ได้เอากำว่า ลักษณะของก๋านเจียมต๋นนั้น มีอยู่ตึงหมดกั๋น 11 ข้อ ถ้าใผสามารถปฏิบัติต๋ามลักษณะนี้แล้ว จะบ่มีก๋านรบราฆ่าฟันกั๋น ฆ่าฟันบั่นแตงกั๋น เหมือนประเทศไทยสองสามจังหวัดบ่ดาย เดือดฮ้อนครุขุ่นตลอดเวลา แม้แต่นายกผู้เป๋นตั๋วแทนบริหารงานประเทศ ก็ยังถูกปองร้ายปองผลาญ ดังตี้ต้านตังหลายเข้าใจ๋ ถ้าเอาธรรมะนี้มาใจ๊เสียแล้ว คนเฮาจะบ่เดือดร้อนอะหยัง ได้นำไปเสนอแล้วสี่ข้อแล้ว ข้อนึ่ง หื้อมีใจ๋อ่อนน้อม สอง หื้อมีความเสงี่ยมเจียมต๋น สาม บ่ถือตั๋ว สี่ บ่หยิ่งยโส ห้า ทำต๋นเหมือนผ้าเช็ดเท้า หก ทำต๋นเหมือนกับโคเข่าขาด เจ็ด ทำต๋นดุจงูพิษตี้ถูกถอนเขี้ยวแล้ว แปด อ่อนโยน เก้า นุ่มนวล 10 กล่าวถ้อยกำสบายหู 11 บ่ดื้อกระด้าง ตี้นำเสนอไปแล้วสี่ข้อแล้ว วันนี้จะนำข้อตี้ห้า ในหนังสือตี้ตุ๊ลุงไปอ่านเข้าใส่ เปิ้นบอกว่าหื้อทำต๋นเช่นผ้าเช็ดเท้า หมายความว่าจั่งใด หื้อทำใจ๋เฮาเนี่ย ตั๋วเฮาเนี่ย เหมือนผ้าเช็ดเท้า ก่อนจะขึ้นเฮือน ล้างตี๋นล้างเท้าสะอาดสะอ้านแล้ว แล้วก็เอาผ้ามาเช็ดเท้า หมายความว่า หื้อทำความสะอาดเหมือนกับผ้า จ้วยเหลือคน บ่หื้อคนอื่นสกปรก เปื้อจะขึ้นบ้านขึ้นจอง บ้านจองเปิ้นใสสะอาด แล้วเฮาเอาตี๋นของเฮาขึ้นไปย่ำบนเฮือนเปิ้น มันสกปรกโสมม หื้อเฮาเนี่ยเป๋นผ้าเช็ดเหียก่อน หมายความว่าทำใจ๋หื้อสะอาด หื้อเปิ้นได้สะอาดสะอ้าน บ่หื้อรกรุงรัง บ่ทำความเดือดร้อนหื้อใผ บ่สกปรกโสมม อันนี้ถ้าบ่เข้าใจ๋จะยากหน้อย คือทำตั๋วของเฮาเนี้ย บ่หื้อรกรุงรัง บ่หื้อเปิ้นเดือดร้อน บ่หื้อเปิ้นสกปรก เป๋นผู้หื้อความกระจ่างแจ้งหื้อเปิ้น โดยหื้อเปิ้นบ่ฮู้สึกตั๋ว อย่าไปทำความขุ่นมัวหื้อใผ ทำจิตใจ๋หื้อสะอาด หื้อคนอื่นได้สะอาด เฮาเป๋นคนเช็ดคนถูหื้อเปิ้น เป๋นผัวก็ทำหื้อเมียจิตใจ๋สะอาด บ่หื้อจิตใจ๋สกปรก เป๋นเมียก็ทำหื้อผัวมีจิตใจ๋สะอาด บ่จิตใจ๋สกปรก บัวบ่จ้ำ น้ำบ่ขุ่น ถ้ายังบ่เข้าใจ๋เตื้อ เหมือนกับเฮาเลี้ยงลูกเลี้ยงเต้า อย่าไปหื้อลูกของเฮาเนี่ยกระด้างกระเดื่อง หื้อเปิ้นได้โขดได้เกียด เจ็บช้ำน้ำใจ๋ ลูกเปิ้นมั่งมีสีสุข ลูกเปิ้นเป๋นผู้ดี มาข่มเหงแต่งแป๊ลูกของเฮา เฮาบ่ต้องป๊องเอาลูกเฮา สอนลูกเฮาเหียว่า หื้อเสงี่ยมเจียมตั๋วเน่อลูกเน่อ เฮาเป๋นคนตุ๊กข์คนยาก อย่าไปเล่นกับคนลูกเปิ้นร่ำรวยมั่งมีสีสุข เป๋นลูกเจ้าลูกนาย ต๋ามกำโบราณว่า อย่าไปลื่น ลื่นต้นไม้ก็อย่าไปลื่น ไปนับได้นับขึ้น ลื่นไข้หุมต๋าย ลื่นเจ็บลื่นป่วย ฝนตกฟ้าฮ้อง อย่าไปหื้อฝนตกเข้าใส่หัว มันจั้งเป๋นไข้เป๋นป่วย หื้อสอนลูกว่าจาอี้ ลื่นไข้หุมต๋าย ลื่นเจ้าลื่นนาย บ่ต๋ายก็เฆี่ยน สองอย่างเนี้ย เปิ้น เฮาบ่ผิดสักน้อย เปิ้นเป๋นคนผิด เปิ้นใส่โต้ษเฮา เฮาก็ยอมเหีย เพราะเหตุว่าเฮาเหมือนกับผ้าเช็ดตี๋น หื้อเปิ้นได้สบายใจ๋เหีย เฮายอมตุ๊กข์เหียก่อน เพราะเฮาอำนาจน้อย วาสนาน้อย เป๋นคนตุ๊กข์คนยาก อันนี้เป๋นธรรมในตางพระพุทธศาสนา พระพุทธเจ้าได้สอนคนอย่างอี้ ป้อออกแม่ออกจึงจะหันว่า เปิ้นยิงเอาระเบิดขว้างพระพุทธรูป พระตี้เฮาเคารพสักการะปู๋จา ตี้ในประเทศของเปิ้น ชาวพุทธทั่วโลกบ่กระตือรือร้นหยังสักอย่าง ป่อยเปิ้นเยียะของเปิ้นไป ทำของเปิ้นไป ทั้งๆ ตี้เขาระเบิด เป๋นตี้เฮาเคารพสักการะปู๋จา เฮาหื้อมันผ่านไปเหีย บ่หื้อมีเรื่องมีราวหยัง หื้อเปิ้นทำของเปิ้นอย่างสบายใจ๋ของเปิ้น ว่าอั้นเต๊อะ แล้วเฮาก็บ่มีเรื่องหยังเกิดขึ้น บางศาสดา เปิ้นเอาศาสดาของเปิ้นไปร้องเรียน บางศาสนา ว่าได้โหดเหี้ยมเผาสถานตี้ต่างๆ แก้แค้น ว่าไปลบหลู่ศาสดาของเปิ้นเป๋นต้น แต่พระพุทธศาสนาของเฮานี้ พระพุทธเจ้าสอนหื้อเฮาเป๋นคนเยียะ เปิ้นทำของเปิ้นแบบสบาย ทำในประเทศของเปิ้นปู๊น ถึงแม้นจะเป๋นพระพุทธรูปของเฮาก็ต๋าม เปิ้นทำของประเทศของเปิ้น เปิ้นบ่ได้ทำประเทศของเฮา หรือว่าสิ่งเหล่านั้นเป๋นของของเปิ้น เป๋นสิทธิของเปิ้น เปิ้นจะได้ทำของเปิ้น อันนี้เฮาก็เป๋นคนตี้เหมือนกับเกิน หื้อเปิ้นก่ายได้ไปอย่างสบายสบาย อันนี้เป๋นธรรมก๋านเสงี่ยมเจียมต๋นเน่อ ป้อออกแม่ออก ปอฮ้ายปอดีก็หื้อผ่านไปเหีย อย่าไปหื้อมันมีเรื่อง ถ้ามีเรื่องก็อย่างตี้เฮาฮู้กั๋น นายกไปตี้ไหนไปก่อม็อบหื้อเปิ้น แล้วคนเฮาบ่ได้ฮับธรรมกำสอน ก็บ่ปอใจ๋ ตี้หมู่ก่อม็อบนั้นจะมาทำบ่ดีบ่ดักหื้อนายก ก็ปากั๋นบุบกั๋นตี๋ ถ้าเป๋นอย่างเฮา ตี้เฮาฟังนั้น เฮาจะบ่เยียะหยังสักอย่าง ป่อยเขาเฮ่เฮ่เฮ่คนเดียวเหีย กำเดียวมันก็แล้วละ บางคนบ่ได้ทำตั๋วอย่างเงี้ย ก็เลยเกิดเรื่องเกิดราวขึ้น แล้วกำเดียวฝ่ายตรงกั๋นข้าม ตั้งข้อหาแล้วว่าฝ่ายรัฐบาลไปเอาคนมาทำลายหมู่ก่อม็อบ เนี่ยมันมีปัญหาเกิดขึ้น ถ้าเขากิ๋นเหล้าเฮ่เฮ่เฮ่ เฮาก็ป่อยหื้อเขาเหีย บ่ใจ้เรื่องของเฮา บ่ถ้าไปเดือดไปดัง กำเดียวเขาก็ย้างแล้ว ถ้าเขามาบุกรุกเถิงตั๋วเฮา อันนั้นไปแถมอย่าง เปื้อศักดิ์ศรีของมนุษย์ อันนี้ขอฝากไว้เน่อ หื้อทำตั๋วอ่อนน้อมอ่อนโยนไว้เหียก่อน ฝากไว้เต๊อะ มันตึงบ่เสียบ่หาย ตี้เขาว่า ไปเยียะมันเยียะหยัง เปิ้นไปทำงานของเปิ้น แล้วไปก่อม็อบ ไปไล่รัฐบาล เฮ่เฮ่เฮ่ อันเนี้ยคืออยากได้เรื่อง ก็เลยเกิดเรื่องขึ้นมา ต๋าปูดต๋าบวมไปเหีย เนี่ย ใค่ได้เรื่อง ไปก่อเรื่องมันก็เลยได้เรื่อง ถ้าอยู่ปอใผปอมันเหียแล้วมันก็บ่มีปัญหา อันนี้เป๋นข้อตี้ห้า ตี้ตุ๊ลุงนำมาเสนอ ข้อตี้หก ในนี้เปิ้นบอกว่าทำตนเหมือนกับโคเขาขาด หื้อทำตั๋วของเฮาเนี่ยเหมือนบ่มีปิ๊ดบ่มีไม้หยัง เปิ้นด่าเฮา เฮาก็ดักไว้เหีย ต๋ามเรื่องต๋ามราวของเขา เหมือนกับว่าเฮาเนี่ยบ่มีปิ๊ดบ่มีไม้ เสงี่ยมเจียมตน ถ้ามันด่าเข้าด่าเข้า มันก้าย มันก็จะย้างคนเดียวมัน หรือว่าผัวผิดเมีย เมียผิดผัว หันหน้าก็ด่า ป่อยมันจุ่มอยู่หั้นคนเดียว เฮาล่อมแล่มก้อมแก้มหนีเหีย กำเดียวมันเซาะหาเฮาบ่ปะ มันก็ย้างแล้ว มันอายตั๋วเก่ามัน มันบ่ฮู้ว่าจะไปจุ่มหื้อใผ ผัวจุ่มหื้อเมีย เมียจุ่มหื้อผัว แม่เมียจุ่มหื้อลูกจาย แม่ผัวจ่มหื้อลูกญิง ป่อยมันจ่มหั้นคนเดียว เฮาหนีเหีย ทำเหมือนกับงัวบ่มีเขาเนี่ย บ่าท้ายไปต่อล้อต่อเถียงกับมัน เถียงอู้ไปอู้ไป มันบ่หันเฮาอยู่หั้น มันก็อายตั๋วเก่ามัน จ่มหื้อฟ้าจ่มหื้อดินฟัง มันตึงมี มีแต่เจ้นใดเจ้นเบ่ามาแล้ว ล่อมแล่มก้อมแก้มหลบไปเหียตี้อื่น มันบ่หันเฮา มันอายหื้อตั๋วเก่า ถ้าใผทำเจื้ออี้ได้เนี่ย เรียกว่าเป๋นคนเสงี่ยมเจียมต๋น หลบหลีกไปหั้นหน้อยนี่หน้อย ถ้าเฮาบ่ใค่หื้อรถจนกั๋น รถคันนึ่งไปวิ่งตังสายดอยสะเก็ดสันก๋ำแปง รถแถมคันนึ่งไปวิ่งตังหางดงสันป่าตอง รับรองว่ารถสองคันนี้ตึงบ่จนกั๋น ถ้าว่าวิ่งตังแม่ริมแม่แตงสายเดียวกั๋น สักวันนึ่งมันต้องจนกั๋นแน่ๆ พยายามหลบหลีกเหีย ใผจะจนของเฮาหื้อหลบเหีย เหมือนกับงัวตี้บ่มีเขา เปิ้นว่าโคเขาขาด กระบือนี่ควาย โคนี่เหมือนกับงัว เหมือนกับเฮาบ่มีเขา บ่ต่อสู้ใผ ปะทะคารมกับใผ ฮู้ตึกหันตึก เวลาตี้เขาจ่มเขาเดือดนั้น บ่ถ้าไปแก้ตั๋ว แก้จาใดมันตึงบ่ฟัง ลูกศิษย์ลูกหาของตุ๊เจ้า ตุ๊เจ้าอธิบาย ตุ๊เจ้าสั่งสอน ป่อยเปิ้นระบายความตุ๊กข์ของเปิ้นมาเต๊อะ เฮาก็ก้มหน้าก้มต๋าเหีย บางเตื้อเรื่องบ่ใจ้หามี คนอื่นไปใส่ร้ายป้ายสีแถมต่างหาก แล้วก็มาลงตี้เฮา หื้อก้มหน้าก้มต๋าเหีย บ่ต่อสู้ ทำตั๋วเหมือนงัวบ่มีเขา ต่อสู้ไปมันก็บ่มีความหมาย บางทีเฮาแก้ตั๋วว่ามันบ่ใจ้อย่างอั้น ก็ตั้งข้อหาว่าเฮาเถียง เยียะจาใดก็ตึงบ่ได้ เพราะเถียงกา กำเดียวเอาโอ่โอนขึ้นใหญ่โตละ ขาดปี้ขาดน้อง มันด่าหยังมาก็ป่อยมันด่า เฮาบ่ถ้าเอาใส่หู เนี่ย ธรรมชาติเกิดขึ้นมา คนเฮานี้มีใบหู มีใบหู เพราะว่าใบเนี่ยจะเกิ้งเสียง แล้วเอาเข้าหูหูเฮา แล้วเฮาเกิดมาตุ๊กข์ใจ๋ในจิตใจ๋เพ่ ถ้าหากเฮาว่าบ่เก็บ ป่อยมันละไว้หั้น ป่อยมันจ้างมันเต๊อะ มันตึงเป๋นไปอย่างอี้ ด่าเมื่อใดว่าเมื่อใด เฮาก็บ่ต้องเถียง เมินเข้าเมินเข้า มันจะย้างแหคนเดียวมัน เหมือนเจ้าเต๋มิเยียะ หันป้อหันแม่เยียะหยังบ่ดีบ่ดัก ฆ่าสัตว์ตัดจีวิต เข่นฆ่า คนใดเปิงใจ๋เอามาเป๋นเมียก็เป๋นเมีย จาวบ้านจาวจองก็เดือดร้อน ตั๋วเองเป๋นลูกของป้อ จะว่าหยังก็บ่ว่า ก็เลยตัดสินใจ๋บ่ปากกำแล้ว หันก็หันอั้นนะ เอาข้าวหื้อกิ๋นก็กิ๋นเหีย ลำบ่ลำบ่ว่าหยังสักอย่าง ทำเหมือนงัวเขาขาด เขาขาด เมินเข้าเมินเข้า ป้อหันความดีของลูก จะเอาไปฆ่าก็ยอม จะเอาไปเยียะหยังก็ยอม บ่ตกปัดเสี้ยง ตี้สุดหันความดีของลูก ก็เคารพนับถือลูกตั๋วเก่า อันนี้หมายความว่า มีหมาก็ดี แมวก็ดี มันต๋ายในบ้านเปิ้น แมวเปิ้นต๋ายในบ้านเปิ้น แล้วบ่ฮับผิดบ่ฮับชอบ เอามาจ้งใส่บ้านเฮา ถ้าเฮาบ่ฮู้เรื่อง เฮาก็จะเอาจ้งใส่บ้านมัน มันก็บ่ปอใจ๋ เอามาจ้งใส่บ้านเฮาแถม จ้งไปจ้งมา จ๋นแมวตั๋วนั้นเน่าเหม็นเละเฟะ จะทำศึกสงครามกั๋นขึ้น ถ้าเฮาทำเป๋น ถ้าเฮาทำจ้าง มันเอามาจ้งบ้านเฮา เฮาจะขุดหลุมใก้ๆ กับต้นไม้ เอาแมวต๋ายหมาต๋ายตั๋วนั้นฝังกับต้นไม้ ต้นไม้ก็จะได้ฮับปุ๋ยจากซากศพของหมาของแมว ฝังเหีย กำตี้เขาแจ้งเขาด่าเขาว่ามา เฮาบ่ต้องไปตอบ เปิดเสื้อหื้อเปิ้นหันหลัง เปิ้นดูแควนหัว ปี้กั๋นน้องกั๋น กระทบกระเทือนกั๋นมอกน้อยมอก ปอฮ้ายปอดี ก็อดเอาไว้เหีย เมินเข้า เมินเข้า มันเยียะหยังบ่ได้ เฮาบ่ตอบบ่ซ้ายมัน มันตึงจะย้างคนเดียวมัน ถ้าเฮาไปด่าไปแจ้งไปตอบไปซ้ายมัน ปี้น้องเปื้อนบ้านใก้เฮือนเคียง เปิ้นจะดูแควนหัว ว่าปี้น้องหมู่นี้ป้อแม่บ่สอนบ่สั่ง ปู่ป้าน้าอาบ่สอนบ่สั่ง เถียงกั๋นติ๊กๆ เถียงกั๋นตึงวัน มันพาลมันก็พาลอยู่หั้นแล้ว เฮาอย่าไปเป๋นพาลตวยมัน ทำตั๋วหื้อเป๋นงัวเขาปุดเขาขาดเหีย มันดูแควนเฮา ก็ป่อยมันดูแควนไปเต๊อะ มันว่าจาใด ก็ป่อยมันว่าคนเดียวมัน เมินไปเมินไป มันขี้คร้านว่ามันก็จะย้าง จะไปก่อศึก ก่อสงครามขึ้น ระหว่างญาติกับปี้กับน้อง กับบ้านกับจอง บ้านเหนือบ้านใต้ผิดหัวกั๋น บ่ถูกบ่โล่งกั๋น กระทบกระเทือนเถิงป้อเถิงแม่ เถิงวงศาคณาญาติ หมู่นี้เป๋นต้น คนตี้บ่ได้ฮับธรรม คนนั้นจะเดือดร้อนคนเดียวมัน คนตี้ฮับธรรม ทำตั๋วเป๋นผ้าเช็ดตี๋น ทำตั๋วเป๋นงัวเขาขาด คือมันบุกขึ้นมาเฮาก็ย้าง บ่ต้องไปกั๋วเสียเปรียบ บ่ต้องไปกั๋วเสียยศเสียศักดิ์ เฮาเสงี่ยมเจียมต๋นไว้ เหมือนกับมีด กับด้ามมีด ถ้าด้ามมีดยอมฮับมันเหีย มันก็หมดเรื่องไป ถ้าด้ามมีดบ่ยอมฮับมีด ฟันอะหยังมันตึงหล่อนคนเดียวมัน ฟันบ่ได้เต๋มตี้ ถ้ายอมฮับมีด ยอมฮับมีดตี้เอามาใส่ มันจะฟันอะหยังไปเลย บุบุ่นไปเลย ในศาสนาของเฮานี้ ถ้าอันใดบ่มีเหตุบ่มีผล อย่าไปต่อล้อต่อเถียงเขา อันใดถ้ามีเหตุมีผล เฮาก็อย่าได้กึ๊ดใจ๋ว่า จะได้แก้ตั๋วทำไม บางคนบ่เข้าใจ๋ เปิ้นสั่งเปิ้นสอน ก็ว่าหื้อเปิ้น ว่าหื้อมัน จ๋นปอบ่มีดีหยังสักอย่าง แทนตี้จะแก้ตั๋ว ซ้ำเยียะประชดเปิ้นแถม ทำสะปะสะพื้น มันเป๋นก๋านฆ่าตั๋วเก่า ทำลายตั๋วเก่า ประชดก็ประชดไปเต๊อะ เปิ้นบ่เดือดร้อน เฮาจะเดือดร้อนคนเดียว เพราะเหตุว่าเฮาบ่เสงี่ยมเจียมต๋น บ่ฮู้สึกตั๋วเก่าสักหน้อย อันนี้ฝากฝังไว้กับเจ้าปี้นายน้องตังหลาย เป๋นข้อตี้ห้ากับข้อตี้หก ยังมีแถมหลายข้ออยู่ ถ้าจะอธิบายไปหมด เวลามันล่วงเลย ขอความเจริญในธรรมจงมีแด่ท่านผู้ฟังทั้งหลาย เสียงธรรมจากมหาวิทยาลัยศรีปทุมกำลังเสนอเรื่องกฎแห่งกรรม กฎแห่งกรรมนั้นที่จริงก็เป็นกฎธรรมชาตินะ ซึ่งมีอยู่แล้วเป็นอยู่แล้วโดยธรรมชาติของมัน พระพุทธเจ้าทรงค้นรู้ด้วยพระญาณ ค้นพบด้วยพระญาณของพระองค์ แล้วก็นำมาแสดงเปิดเผยชี้แจงกระทำให้ตื้น แต่ที่สำคัญอย่างยิ่งก็คือว่า เพื่อคนได้ตระหนักรับผิดชอบในการกระทำของตนเอง เพราะตามปกติแล้วคนเราเวลาประสบผลเป็นความสุข ก็มักจะไปคิดว่ามันมาจากการดลบันดาลประสิทธิ์ประสาทของสิ่งที่ศักดิ์สิทธิ์ พอประสบความทุกข์ก็ไปนึกถึงโชคเคราะห์ ผีหลวงหลาวเหล็ก ดวงชะตาราศีอะไรต่ออะไรก็โยนออกไปข้างนอกอยู่เรื่อย มันทำให้ขาดความรับผิดชอบ ขาดความระมัดระวัง ที่จะควบคุมพฤติกรรมของตัวเองให้เป็นไปสู่ทิศทางตามที่เราต้องการ เพราะเมื่อเราคิดว่าผลที่เกิดขึ้นในชีวิตมันมาจากเรื่องอื่น ก็จะไปให้ความสำคัญแก่เรื่องเหล่านั้น เช่นถือว่ามีการดลบันดาลในสิ่งศักดิ์สิทธิ์ ก็มีการบวงสรวงอ้อนวอนสิ่งศักดิ์สิทธิ์ มาจากโชคเคราะห์ก็ไปสะเดาะเคราะห์ ไปทำพิธีกรรมต่างๆ หรือมาจากผีหลวงหลาวเหล็กอะไรต่ออะไรต่างๆ ก็ไปเคารพนับถือสิ่งเหล่านั้น แล้วในที่สุดมันก็ไกลปัญหาไปทุกที ไกลสาเหตุของปัญหา คือไกลสาเหตุของปัญหาไปทุกที พระองค์จึงทรงสอนให้พิจารณาว่าเรามีกรรมเป็นของตน จะต้องเป็นผู้รับผลของกรรม มีกรรมเป็นกำเนิด มีกรรมเป็นเผ่าพันธุ์ ซึ่งได้อธิบายมาในวันก่อน ข้อต่อไปก็คือมีกรรมเป็นที่พึ่งอาศัย หมายความว่าการอยู่ การไป การมา การเป็นของเราเนี่ย อยู่ที่การกระทำของเราในแต่ละขณะ เราขับรถไปเนี่ยฮะ เราเป็นพลเมืองดีก็ได้นะฮะ เป็นฆาตกรก็ได้